여러분 안녕하세요. 영상은 많은데 썸네일이 없어서 몰아서 올리는 꼬꼬마 꼬링입니다. 지 뭐야, 쟤는 오늘 싸움 정해오잖아. 3시간은 왜 들어온 거야? 야, 너 지금 이러기야? 네가 나보고 돼지라고 놀려서 싸움만큼 지금 존댓말까지 하기야? 이제 아는 척도 안 하겠다 이거야? 이제 완전 끝내는 거야? 어이가 없어서. 야, 정혜야, 너 정말 너무한다. 네? 그럼 제가 착각을. 죄송해요. 동명이인이 왔나봐요. 네? 제가 오해한 건 죄송해요. 하지만 홍보까지 해줄 만큼 잘못한 것 같진 않은데요? 네? 죄송하지만 님이 지금 손 많이 넘은 거 알고 계세요? 네, 아니 혜연님, 제가 잘못한 건 인정하는데 저는 여러 번 사과를 드렸는데 그렇게 무리한 부탁을 하시는 것 자체가 선을 넘은 것이라고 생각하는데요. 그리고 님은 할 일이 하나 있어요. 네 친구 저격 먹고 저리 나가라 하는 거. 와, 구독자 없는 거 싫어요? 왜 반말 쓰셈? 말투가 어디서 들어본 것 같은데. 어딜 보면 반말이야. 구독자도 없는 게. 내가 음차를 하든 말든 네가 무슨 상관이야. 무명조제 까불긴. 뭐? 역시 스토링이지. 언니 한 번만 봐줘. 안돼. 그럴까요? 문제 내주세요. 전 당근 하늘을 날조 걸어가기 귀찮을 때 유용템. 전 단발이에요. 주변에선 단발이 더 잘 어울린다고. 네. 여러분, 저 요즘 악플 달려요. 네, 근데 말하는 것도 자연스럽게 반말을 쓰고 말수도 익숙한 것 같고 또 학교 얘기를 많이 해요. 뭐? 나 악플 삭제해서 못 보는데? 내용도 얘기한 적 없고. 그리고 너 지금 들어왔잖아? 혹시 설마가 사람 잡는데 당당해서 재수없이 좋대. 너 친구 저격 성적 학교 뿌림하고 타르는 서비스. 여러분, 오늘은 영상을 2개 넣어봤어요. 10분 모버시 준비 중에 기다려주고 꼬꼬마 꼬리